사이좋게 자고 있는 가족. 그러다 아이가 갑자기 일어나는데요. 아빠 쪽을 향하더니 반응이 없어 한 번 더 해보는데 여전히 별 반응이 없네요. 잠시 후 아빠의 코골이에 아이가 한 번 더 일어나는데요. 또 아빠 쪽을 향하더니 코골이를 멈추려 합니다. 역시 한 대로는 부족하죠? 아이의 손이 아주 매웠는지 아빠가 소리를 지르며 깼습니다. 바로 엄마 쪽으로 가버리는 아이. 근데 엄마는 아까부터 이 모든 걸 지켜보고 있었네요.